హలో అండి. వేసవికాలం వచ్చేస్తుంది కదా! ఇంకా మామిడికాయలు బాగా దొరుకుతాయి. మనం తప్పనిసరిగా ఈ వేసవికాలంలో మామిడికాయ పులిహోర తప్పనిసరిగా చేసుకుంటాం. ఇంకా ఉగాది దగ్గరలో ఉంది. ఇంకా ఉగాది వచ్చిందంటే మనం మామిడికాయ పులిహోర లేకుండా మన ఉగాది అనేదే వెళ్ళదు. ఇంకా ఈ ఉగాదికి మామిడికాయ పులిహోర చేసేసుకోవచ్చు కదా! ఇంకా నేను ముందే ప్రిపేర్ చేసి మీకు నా ఛానల్‌లో పెడుతున్నాను. మీరు తప్పనిసరిగా చూసి నా ఛానల్‌లో సబ్స్క్రైబ్ చేసుకొని లైక్ చేయండి. ఇంకా మామిడికాయ పులిహోర ఎంతో ఈజీగా కష్టం లేకుండా చాలా సింపుల్ గా చిటికలో చేసేసుకోవచ్చండి. నా ఛానల్లో నేను ఈ మామిడికాయ పులిహోర చేసి అప్లోడ్ చేస్తాను. మీరు తప్పనిసరిగా ఇంట్రెస్ట్ ఉన్న వాళ్ళు చూసేయండి. ఇంక ఈ మామిడికాయ పులిహోర ఎంత బాగా కుదిరిందంటే అంత కుదిరింది. చూస్తేనే కలర్ఫుల్ గా అండ్ టేస్టీగా ఉంది. చూస్తుంటేనే తెలిసిపోయిద్ది మనకి ఏ వంట అయినా అది టేస్ట్ గా వచ్చిందా లేదని ఒక లుక్ ఏంగానే తెలిసిపోయిద్ది. మీరు కూడా ట్రై చేసేయండి.